วันปุ๊ด ต้านพระครูวัดวังสิงห์คำ ต้านพระครูวิสิทธิ์ ศิราภรณ์ 6 โมงเถิง 7 โมง วันผัด 6 โมงเถิง 7 โมง ก็เป๋นหลวงปู่พระครูปฏิภาณธรรมทิน วันศุกร์ก็ต้านพระครูชลทานพิทักษ์ วัดแม่ฮ่องไคร้ แล้วก็ต้านอาจ๋ารย์ไมตรี ขเวสโก วัดพระบาทตี๋นดอย ก็มาปะมาปบกั๋นแล้ว บ่หื้อได้ขาดแคล้วเสียเวลา นำเสนอสาระธรรมะ หื้อกับศรัทธาญาติโยมต้านสาธุชนทุกคนทุกท่านก่อน เนื่องจากว่าเหลือแถม 3-4 วันจะเข้าพรรษา นับวันนี้ก็แหม 3 วัน วันนี้ 12 ค่ำวันพูก 13 วันฮือ วันดา วันโกน วันปุ๊ดตี้ 9 วันตี้ 10 ก็วันอาสาฬหปู๋จา วันตี้ 11 เป๋นวันศุกร์ก็วันอธิษฐานเข้าพรรษา ของครูบาอาจ๋ารย์ตุ๊เจ้าพระนาย เปิ้นจะได้อธิษฐานเข้าพรรษา ในแต่ละวัด ศรัทธาญาติโยมตังหลาย เฮาตังหลายเป๋นจาวพุทธ ก๋านทำบุญ เฮาตังหลายก็บ่ละ ตักบาตรทำบุญเป๋นประเพณีตี้จาวพุทธเฮาก็ควรปฏิบัติ เป๋นก๋านหื้อกำลังแก่พระภิกษุสามเณร ตี้เปิ้นได้ฮ่ำได้เฮียนประพฤติปฏิบัติ อบรมสั่งสอน ประกาศเผยแผ่ธรรม สืบต่อพระพุทธศาสนาหื้อมั่นคงถาวร ก็จะเป๋นผลดีกับคนตี้ปฏิบัติตวย เพราะว่าเยียะหื้อเป๋นผู้ตี้มีใจ๋เป๋นบุญเป๋นกุศล จุดประสงค์ของก๋านได้ทำบุญ อันตี้นึ่งคือก๋านได้ลดความหันแก่ตั๋ว ความตระหนี่ถี่เหนียวตี้มีในใจ๋ อันตี้สองเป๋นก๋านสืบต่ออายุพระพุทธศาสนา อันตี้สามเป๋นก๋านเพิ่มพูนความสุข หื้อตั๋วเองมีความสุขเป๋นสิริมงคลกับตั๋วเก่า อันตี้สี่เป๋นก๋านสั่งสมบุญในแต่ละวัน เพราะก๋านสั่งสมบุญนั้นเป๋นเหตุหื้อนำความสุขมาหื้อ เป๋นก๋านเริ่มต้นวันใหม่ อันตี้ห้านี่ เริ่มต้นวันใหม่ด้วยก๋านทำบุญตี้จิตใจ๋แจ่มใส อันตี้หกเป๋นก๋านทำหน้าตี้ คือว่ามีตี้เปิ้งหื้อกับตั๋วเก่า คือตี้เปิ้งตางใจ๋ อันตี้เจ็ดเป๋นก๋านอุทิศส่วนบุญหื้อกับญาติปี้น้องผู้ล่วงลับไป อันตี้แปดเป๋นก๋านจ้วยอนุรักษ์ประเพณีของพุทธศาสนา ก๋านตี้เฮาจะเกียมตั๋วร่วมบุญ เกียมตั๋วไปงานบุญ เกียมตั๋วตี้จะเข้าพรรษา เหลือเวลาแถม 3 วัน 2 วันไปตางหน้านี่ เฮาจะต้องเกียมหื้อพร้อม คือว่าจะต้องเตรียมใจ๋หื้อพร้อม อันนี้สำคัญ ถ้าเฮาบ่ได้เกียมใจ๋เนี่ย ศรัทธาญาติโยมมันลำบาก อาจจะต้องเกียมใจ๋หื้อพร้อม บุญตี้แต๊จริงมันอยู่ตี้ใจ๋ของคนตี้นำไปหื้อ นำไปตาน ฮักษาเจตนาสามอย่างนี้ไว้หื้อดี ก่อนตี้จะทำ ขณะตี้ทำ หลังจากตี้ทำแล้ว ก่อนตี้จะทำก็ตั้งใจ๋เสียสละเนาะ ตั้งใจ๋แต๊ๆ ขณะตี้ทำก็ทำด้วยใจ๋เลื่อมใส ทำด้วยความเคารพ แป๋งใจ๋นิ่มอยู่ หลังจากตี้ตานไปแล้วก็จะต้องยินดีในก๋านตานของตั๋วเอง มีจิตใจ๋เบิกบาน เมื่อนึกเถิงตานตี้ตั๋วเองได้ถวายแล้ว ก๋านตี้ทำใจ๋ได้ตึงสามอย่างตี้ว่ามานี้ บางทีก็ยาก เพราะว่ามันมีเหตุมีปัจจัยหลายอย่างตี้เยียะหื้อใจ๋ของเฮานั้นวุ่นวาย เยียะหื้อใจ๋ของเฮาเศร้าหมอง เยียะหื้อใจ๋ของเฮาบ่สงบในขณะใดขณะนึ่ง ต่อมาผู้ตี้ฮับ ก็คือเนื้อนาบุญพระสงฆ์องค์เณร เป๋นผู้ตี้สำรวมระวัง มีข้อวัตรปฏิบัติตี้งดงาม ฮ่ำเฮียนหนังสือหนังหา แล้วก็นำมาบอกกล่าว แนะนำอบรม นะ ผู้ตี้มาประพฤติปฏิบัติหื้อบรรเทาราคะโทสะโมหะ อันต่อมาคือสิ่งของตี้เฮาจะเอามาตาน สิ่งของตี้เฮาจะเอาถวาย จะต้องได้มาโดยความสุจริต บ่ได้เบียดเบียนคนอื่นหื้อเปิ้นเดือดร้อน สำคัญก็คือสิ่งของนั้นเหมาะสมแก่พระสงฆ์สามเณร ต๋ามหลักกำสอนในพระพุทธศาสนา เปิ้นมีเป้าหมายเปื้อหื้อคนเฮาได้ปลดเปลื้องตั๋วเองจากตุ๊กข์ มีจิตใจ๋เป๋นอิสระ เหนือตุ๊กข์ทุกอย่าง ญาติโยมตังหลาย เป้าหมายสูงสุดตางพระพุทธศาสนาก็คือความหลุดป๊น เข้าไปสู่แดนพระนิพพาน หลักก๋านดำเนินจีวิตของจาวพุทธนั้นก็จะต้องสอดคล้องกับเป้าหมายตี้ว่ามา โบราณอาจ๋ารย์ครูบาอาจ๋ารย์เปิ้นก็ได้กึ๊ดกำขึ้นมา เปิ้นบัญญัติกำขึ้นมา กำอธิษฐาน กำอธิษฐานตี้เป๋นสากล เปิ้นก็ว่า อิทังทานัง อิทังศีละ อิทังภาวนา เนี่ย อิทังทานัง ศีละวันตานัง ภิกขูนัง นิยาเทมิ สุตินนัง วัตเม ตานัง นิพพานะปัจจโย โหตุโน อนาคเต กาเล อย่างนี้เป๋นต้น ก็แปลว่า ข้าพเจ้าขอนอบน้อมถวายตานนี้ แด่พระสงฆ์ผู้เจริญผู้มีศีล ขอต้านตี้ข้าพเจ้าถวายดีแล้ว ตานตังหลายนี้ จงเป๋นเหตุหื้อเข้าเถิงพระนิพพานในอนาคตกาลเบื้องหน้าปู๊น แถมอันนึ่ง ก็เป๋นกำอธิษฐาน นะ ญาติโยมตังหลาย นัตถิเม สรณัง อัญญัง สังโฆ เม สรณัง วรัง ตี้เฮาสวดกั๋น เอเตนะ สัจจวัจเจนะ โสตถิเต ตี้เฮาสวดกั๋นก็คือว่า ก๋านเข้าเถิงพระรัตนตรัย นี่ ญาติโยมตังหลาย วิธีก๋านประพฤติปฏิบัติหมู่นี้ เฮาก็จะต้องทำอย่างความตั้งใจ๋ ตั้งอกตั้งใจ๋หื้อดี เหมือนดังต้านเศรษฐี ตี้จื้อว่าเมณฑกะเศรษฐี ตี้มีความเลื่อมใสตั้งใจ๋ทำ องค์พระสัมมาสัมพุทธเจ้าของเฮา พระองค์ได้เข้าเถิง เป๋นผู้ฮู้ ผู้ตื่น ผู้เบิกบาน เป๋นผู้บริสุทธิ์หลุดป๊นจากกิเลสอาสวะตังหลาย กิจตี้จะทำยิ่งกว่านี้บ่มีแล้ว ในฐานะตี้หมู่เฮาเป๋นจาวพุทธ เป๋นพุทธศาสนิกชน เป๋นสาวกขององค์พระสัมมาสัมพุทธเจ้า ควรจะต้องดำเนินฮอยต๋าม โดยตี้ใจ๊เวลาตี้เหลืออยู่อย่างจ๋ำกัดนี้ สร้างบารมีทำความดี หื้อมีความบริสุทธิ์ตางก๋ายวาจ๋าใจ๋ เพราะเฮายังมีกิจตี้จะต้องเยียะต้องทำ หื้อเฮาพิจารณาว่าเฮาเกิดมาจากไหน เกิดมาเยียะจาใด อะหยังเป๋นเป้าหมายตี้แต๊ตี้สุดของจีวิต แล้วจะไปสู่เป้าหมายนั้นได้อย่างใด กู้คนก็ควรจะหมั่นฝึกฝนอบรม บุญก็คือบ่อเกิดแห่งความสุขความสำเร็จในจีวิต เป๋นสิ่งตี้จ้วยต่อเติมความปรารถนานั้นหื้อสมหวังได้ เหมือนในก๋านเดินทางไก๋ในภพจาตินี้ เฮาจ๋ำเป๋นต้องมีเสบียงติดตั๋วไป เปื้อหล่อเลี้ยงสังขารหื้อดำรงอยู่ได้ ก๋านเดินทางในปรโลกจ๋ำเป๋นต้องมีเสบียงคือบุญติดตั๋ว จะด้วยธรรมอันใดก็ต๋าม นะ ธรรมโดยตาน โดยศีล โดยก๋านเจริญภาวนา บุญติดตั๋วเฮาก็จะจ้วยอุ้มจู หื้อเฮาไปสู่สัมปรายภพ ได้ปบกับสุขสวัสดี จ๋นตี้สุดก็เข้าเถิงมรรคผลนิพพาน ฉะนั้นบุญบารมีความดีตี้ทำทุกคนน่ะ สิ่งเหล่านั้นเป๋นเบื้องหลังแห่งความสำเร็จ ก๋านตี้เฮาได้เยียะได้ทำสิ่งตี้เป๋นกุศล สิ่งตี้เป๋นความดี ก็ยังจ้วยชำระใจ๋ของเฮาหื้อสะอาดบริสุทธิ์ผ่องใส เนี่ย เป๋นสิ่งสำคัญต่อจีวิตเฮา เหมือนอย่างต้านเมณฑกะมหาเศรษฐี ตี้ผ่านมรสุมจีวิต แทบเอาจีวิตบ่รอด นะ เพราะเปิ้นมีความตั้งใจ๋มั่น มีความเจื้อมั่นว่าบุญบารมีเป๋นตี้เปิ้งในโลกนี้โลกหน้า ก็เลยประพฤติปฏิบัติ ทำหื้อสามารถเปลี่ยนแปลงจีวิตตี้ก่ำลังตกอยู่ในสถานก๋ารณ์ฮ้อนฮ้าย ก๋ายเป๋นผู้มีความสุขสบาย บ่ว่ากี่ภพกี่จาติ เปิ้นก็บ่พลาดในก๋านเกิดมาในฮ่มเงาบวรพระพุทธศาสนา ในจีวิตก็ประสบความสำเร็จ เป๋นต้นบุญต้นแบบของจาวพุทธ เหตุตี้ต้านเศรษฐีเปิ้นจื้อว่าเมณฑกะ เนื่องจากว่าต๋อนตี้ต้านแต่งงานมีครอบครัว ได้ย้ายไปปลูกบ้านหลังใหม่ แปะทองคำประมาณเต้าจ๊างม้า แล้วก็งัว งัวอุสภะ เนี่ย ได้เอาหลังดัน น่ะ ได้เอาหลังดุนหลัง ผุดขึ้นมาในพื้นตี้ ตี้บ้าน ตังหลังบ้านของต้านเศรษฐี แปะนี่เกิดมาด้วยบุญ ด้วยก๋ำลังบุญ เป๋นแปะตี้ก๋ายสิทธิ์สามารถนำความปรารถนามาหื้อเจ้าของ ในปากของแปะนี่จะมีกุมด้ายอยู่ห้าสี เมื่อใดตี้ต้านต้องก๋านสิ่งของชนิดใด ก็หื้อดึงด้ายสีนั้น ถ้าดึงด้ายเส้นนั้นออกมา สิ่งตี้ตั๋วเองผาถนาต้องก๋านก็จะออกมาตวย กุมด้ายห้ากุมห้าสี ตี้ถักเป๋นกุมเป๋นกุมนี่ก็คือ เส้นด้ายสีเขียว เส้นด้ายสีทอง เส้นด้ายสีแดง สีขาว เป๋นขาวเงิน แล้วก็สีส้ม แต่ละสีนี่เปิ้นถักเป๋นเจื้อกเป๋นกุมเป๋นกุมอยู่ในปากแปะหั้น บ่ได้ห้อยย้อยออกมาตังนอกหื้อเกะกะ บ่ากองอธิษฐานปรารถนาสิ่งใด แปะตั๋วนี้ก็จะอ้าปาก นะ หื้อสมมุติว่าอยากได้ของกิ๋น ก็ดึงด้ายสีเขียว นะ ของกิ๋นก็จะออกมาตวยด้ายนั้นตวยออกมา อาหารแต่ละอย่างแต่ละชนิดออกมาเป๋นห่อเป๋นห่อ มีภาชนะใส่อย่างดี บางทีอยากได้ทองคำเป๋นแท่งเป๋นแท่ง ก็ดึงด้ายสีทอง สีเหลืองทอง พร้อมกับอธิษฐาน อยากได้ทองคำ เอาไปขายประกอบสัมมาอาชีพ ทองคำเป๋นแท่งเป๋นแท่งก็ไหลออกมาจากปากของแปะ เส้นด้ายสีแดง เป๋นจ๋ำพวกเสื้อผ้าอาภรณ์เครื่องประดับ อยากได้ชุดไหนอย่างใดก็ได้ตังนั้น เส้นด้ายสีขาวเงินก็จะเป๋นแท่งเงิน เงินเป๋นกหาปณะไหลออกมา สามารถเอาไปจับจ่ายใจ๊สอยได้ทันที ด้ายสีส้ม เป๋นจ๋ำพวกยาฮักษาโรค รวมไปจ๋นเถิงเนยข้น เนยใส น้ำพัน น้ำมัน น้ำเผิ้ง น้ำอ้อย นี่ แปะทองคำสามารถทำหื้อจาวเมืองนั้นอยู่เป๋นสุขกั๋นทั่วหน้า เพราะอานุภาพบุญของต้านเมณฑกะเศรษฐี แปะตั๋วนี้ตั๋วเดียว สามารถเลี้ยงคนได้ตึงเมือง เลี้ยงคนได้ตึงชมพูทวีป ใผอยากได้อะหยังก็อธิษฐานเอาต๋ามก๋ำลัง บ่ต้องไปเข้าคิวรอเวลา เพราะว่าแปะวิเศษของต้านเศรษฐีเนี่ย มีเป๋นหมู่เป๋นหมู่ มีขนาดต่างๆ แต่ละตั๋วแตกต่างกั๋นไป ทำหื้อตั้งแต่นั้นเป๋นต้นมา ต้านเศรษฐีก็มีจื้อว่าเมณฑกะเศรษฐี เพราะว่ามีแปะวิเศษ แปะทองคำ แต่ว่ากว่าจะมีวันนี้ได้ เฮาก็ลองมาฟังย้อนอดีตนะ ย้อนไปในอดีตของต้านเศรษฐี มีหลายต๋อนเหมือนกั๋น วันนี้อาจจะบ่จบ ก็ไปต่อวันปุ๊ดแถม วันปุ๊ดบ่จบ ก็ไปต่อวันผัด วันผัดนี่บ่แน่ เพราะว่าเป๋นวันศีลใหญ่ จะต้องไปปั๋นศีลปั๋นปอนหื้อศรัทธาเนาะ เรื่องของต้านเมณฑกะเศรษฐีย้อนหลังไปมีอยู่ว่า ย้อนหลังจากนี้ไป 100,000 กัป พระสัมมาสัมพุทธเจ้าจื้อว่าวิปัสสี อุบัติเกิดขึ้นมา ในภพนั้นต้านเศรษฐีเป๋นหลานของกฎุมพี จื้อว่าอาวโรชะ ส่วนต้านเองก็มีจื้อว่าอวโรชะ จื้อเหมือนกับลุง ในสมัยนั้น ตั๋วของลุงปรารถนาจะสร้างกุฏิถวายพระพุทธเจ้า หลานบ่าวก็ได้ยินข่าว เกิดมีใจ๋เลื่อมใส ขอบริจาคฮ่วมบุญกับลุง แต่เศรษฐีผู้เป๋นลุงบ่หื้อฮอม จะฮับคนเดียว จะทำคนเดียว เงินข้าก็มี ใผบ่ถ้ามาฮอม อี้หะเมาะ เฮ้อ กึ๊ดจะอั้นเถาะเมาะ หันว่าตั๋วเองมีเงินมีทอง บ่จ๋ำเป๋นต้องอาศัยเงินของหลาน แล้วก็อยากจะถวายตาน กุฏิหลังนี้เป๋นจื้อของตั๋วเก่าคนเดียว ก็เลยปฏิเสธความปรารถนาดีของหลานไปเหีย หลานจะฮอม บ่ได้ฮอมละ ฝ่ายผู้เป๋นหลาน ก็เลื่อมใสในพระรัตนตรัยอยู่แล้ว มีความเลื่อมใสตี้แน่นแฟ้นอยู่แล้ว ก็เลยกึ๊ดว่า อ้าว เมื่อลุงสร้างกุฏิไว้ตี้นี่ก็ดีแล้ว เมื่อมีกุฏิก็จะต้องมีศาลาลาย เอาล้อมรอบกุฏิ เฮาจะแป๋ง เฮาจะสร้างศาลารอบกุฏิ ก็เลยไปเข้าเฝ้าพระพุทธเจ้า กราบทูลขอพระบรมพุทธานุญาต เมื่อพระพุทธเจ้าวิปัสสีอนุญาตแล้ว ก็ปีติตี้จะได้ฮับบุญตั๋วนี้ ก็ลาปิ๊กบ้าน หื้อข้าทาสคนใจ๊นำเครื่องไม้มา เอาเสามา เสานี้เอาพิเศษกว่าเสาไม้ธรรมดา เสาต้นนึ่งก็บุด้วยทองคำ ต้นนึ่งบุด้วยเงิน ต้นนึ่งบุด้วยแก้วมณี กำว่าบุนี่ก็คือเอามาปอกอะ เนี่ย เสาตังในเป๋นไม้ แต่เอาทองคำมาครอบไว้ เอามาบุไว้ เนี่ย เอามาเคียน เคียน เคียน เอามาประดับ นะ ทำขื่อกา แป๋กา บานประตู๋ หน้าต่าง ก๋อนกา เครื่องมุงตังหลาย เนี่ย ประดับไปด้วยรัตนชาติ แป๋งศาลาลายสำเร็จ บริเวณตังบนของศาลานั้นก็แป๋งยอดไว้อยู่สามยอด นะ ทองคำสีสุก เป๋นแท่ง เป๋นแท่ง แก้วประพาน แล้วก็หลานบ่าวก็ได้สร้างมณฑปประดับด้วยแก้ว เอาไว้ตั้งธรรมาสน์ เปื้อเป๋นตี้แสดงธรรมของพระธรรมกถึก ตังตี๋นของธรรมาสน์นั้นก็แป๋งเอาทองคำมาบุใส่ แสงสีสุกปลั่งเหลืองอร่าม สว่างไสว แม้แต่แค่สี่อันตี้เป๋นปื๊นนั้นก็เป๋นทองคำ จากนั้นก็หื้อนายช่างแกะสลักแปะสี่ตั๋ว ตั้งไว้ตี้ตี๋นของอาสนะ จากนั้นก็ยังหื้อแกะสลักแปะทองคำแถมสองตั๋ว ตั้งไว้ตี้ปื๊นตั่ง สำหรับตี้รองเท้า เวลาจะเหยียบขึ้นธรรมาสน์ แกะสลักแปะทองคำแหมหกตั๋ว เอาตั้งแวดล้อมมณฑป นะ แล้วก็หื้อถักธรรมาสน์ด้วยเจื้อกเส้นน้อยๆ สำหรับตี้จะเอาถักเป๋นทองคำ เป๋นเจื้อก เป๋นเส้น เป๋นเส้น แตนเส้นด้ายน่ะ ตังบนก็เอามุกมาประดับห้อยเป๋นเจื้อก ตี้ผนังพักพิงธรรมาสน์ก็ทำด้วยไม้จันทน์หอม เมื่อสร้างศาลาลายสำเร็จแล้ว ก็ได้ถวายหื้อกับพระพุทธเจ้าพร้อมกับสงฆ์ ได้กล่าวถวายศาลาลายด้วยใจ๋เลื่อมใส ทำหื้อต้านได้เถิงสวรรค์สมบัติ มนุษย์สมบัติ ในภัทรกัปนี้ ก่อนตี้จะเกิดมาเป๋นเมณฑกะเศรษฐี ได้สั่งสมบุญ ได้สั่งสมบุญไว้ ศรัทธาญาติโยม ตี้ยกตั๋วอย่างมานี่ ก็หื้อหมู่เฮาตังหลายพิจารณาตั๋วเอง นะ เฮาเกิดมาได้สังขารร่างก๋าย ได้ความเป๋นมนุษย์ เอาบุญต่อบุญ ศรัทธาญาติโยม สร้างบุญต่อบุญ ก๋านตี้โลกของเฮา เฮาอยู่ได้ตึงวันนี้ เฮาอยู่ได้เพราะบุญเก่า เฮากิ๋นของเก่า เฮาก็จะต้องเสียสละ ต้องทำหื้อมีบุญปารมี หื้อมีความดียิ่งขึ้นไป บุญปารมี ความดีตี้เฮาทำ ก็จะส่งผลหื้อจีวิตของเฮานั้นเจริญงอกงาม ทำหื้อเฮามีจีวิตตี้อุดมสมบูรณ์ ก๋านตี้จะได้ผลอย่างอั้นเนี่ย เฮาตังหลายจะต้องขจัดความตระหนี่ออกจากใจ๋ แล้วก็หื้อด้วยความปลื้มปีติยินดี มีใจ๋เลื่อมใส มีความบริสุทธิ์ ตึงเวลาก่อนจะหื้อ ขณะหื้อ หลังจากตี้หื้อไปแล้ว ท่านผู้ฟัง ต๋ามปกติแล้วคนเฮานี่มีความโลภ มีความอยากได้ อยากมี อยากเป๋น บ่มีตี้สิ้นสุด ฉะนั้นเมื่อเฮาฝึกใจ๋ ฝึกจิตใจ๋ของเฮาหื้อเสียสละ แบ่งปั๋น เมตต๋า หื้ออภัย ใจ๋ตั๋วนี้ขยายออกไป กว้างออกไป เริ่มต้นตี้ตนเองแล้วก็ขยายไปสู่คนรอบข้าง เฮาจะหันความเปลี่ยนแปลง เมื่อความตระหนี่หลุดออกจากใจ๋ไปแล้ว ความเบาสบายก็มาแตน ความฮู้สึกว่าปอนี่ก็จะเกิดขึ้น เมื่อฮู้จักกำว่าปอเกิดขึ้น ความสุขก็ไหลมา ศรัทธาญาติโยม ต้านเมณฑกะเศรษฐี ต้านได้สร้างปารมี ตี้ว่าสร้างกุฏิ หลานได้แป๋งศาลาลาย มาเถิงภัทรกัปนี้ บุญก็ส่งต่อหื้อต้านเมณฑกะเศรษฐี ได้เกิดในกรุงปาราณสี ได้เกิดในตระกูลของเศรษฐี เมื่อใหญ่ขึ้นมาก็สืบต๋ำแหน่งเศรษฐีประจ๋ำเมือง ป้อของต้านมีจื้อว่าปาราณสีเศรษฐี วันนึ่งต้านเศรษฐีได้ไปเข้าเฝ้าพระราชา แล้วก็ได้ปบกับปุโรหิต ก็เลยสนทนากั๋นต๋ามประสาคนฮู้จัก จากนั้นก็ถามเถิงเหตุก๋ารณ์ในอนาคตตี้จะเกิดขึ้น ปุโรหิตเป๋นผู้ตี้ชำนาญในก๋านคำนวณ ก็มาคำนวณแล้วบอกว่าจากนี้ไปแถม 3 ปี๋ ภัยจะเกิดจากความแห้งแล้ง ฝนจะบ่ตกต๋ามฤดูกาล เกษตรกรจะลำบาก บ่สามารถทำไฮ่ไถนา บ่สามารถทำสวนได้เหมือนเก่า จาวบ้านจะได้ฮับความเดือดร้อน หมู่สัตว์เลี้ยงจะล้มต๋าย เพราะว่าขาดน้ำขาดอาหาร ขอหื้อต้านเศรษฐีเกียมตั๋วตี้จะฮับภัยแล้งครั้งนี้ ถ้าจะโยกย้ายครอบครัว ก็ขอหื้อขยับขยาย โยกย้ายกั๋นไปตี้อื่นแต่เนิ่นๆ ต้านเศรษฐีได้ฟังกำทำนายของโหราจ๋ารย์ผู้ชำนาญ ก็บ่ได้เกิดความตระหนกตกใจ๋ ปายบ่ปอ ก็บ่กึ๊ดจะย้ายถิ่นฐานไปอยู่ตี้อื่น เพราะว่าต้านมีข้าทาสบริวารนัก เมื่อจะโยกย้ายถิ่นฐานไปตี้อื่นก็เป๋นเรื่องตี้ลำบาก แต่ความบ่ประมาท ต้านเศรษฐีก็สั่งหื้อข้าทาสบริวารปลูกนา ปลูกข้าว ในช่วงตี้มีน้ำก็กักตุนไว้เป๋นจ๋ำนวนนัก จากนั้นก็ตระเวนซื้อข้าวไว้ เอามาใส่ในหลองข้าว เอามาใส่ในยุ้งฉาง แป๋งหลองข้าวตึง 1,200 กว่าหลัง เนี่ย เมื่อหลองข้าวบ่ปอตี้จะใส่ข้าว ก็เอามาใส่บรรจุในภาชนะต่างๆ บ่ว่าจะเป๋นตุ่ม เป๋นไห เป๋นหม้อ จ๋นเต็มไปหมด ขุดหลุมฝังไว้ แล้วก็ยังหื้อเอาข้าวเปลือกตี้เหลือนั่นน่ะ นะ เอามาสูนกับดินเหนียว แล้วเอามาตาตี้ฝา เป๋นก๋านฮักษาข้าวไว้ สมัยต่อมา กำตี้ปุโรหิตได้ตายไว้ก็เป๋นจริง ภัยพิบัติเกิดขึ้น เกิดภัยแล้ง ความอดอยากก็เกิดขึ้น เนื่องจากต้านเศรษฐีได้เกียมตั๋วล่วงหน้าฮับไว้แล้ว ในช่วงแรกๆ ก็เลยบ่ลำบากอะหยัง แต่ว่าเมื่อภัยแล้งขยายเวลายาวออกไป ก็จ๋ำเป๋นตี้จะต้องเอาข้าวตี้มีอยู่นั่นน่ะ ตี้เก็บไว้อยู่น่ะ เอามากิ๋น เอามาใจ๊ เมื่อข้าวเปลือกตี้เก็บไว้ในหลองข้าว ข้าวเปลือกตี้เอาใส่ในหม้อในไหฝังดินไว้เริ่มหมดลง หมดลง ก็เลยฮ้องข้าทาสบริวารมาประชุมกั๋น เมื่อข้าทาสบริวารมาพร้อมแล้ว ตั๋วต้านเศรษฐีก็บอกว่า เออ หมู่ต้านตังหลายเนี่ย อยู่กับเฮาก็เมินปอสมควร บ่าเดี่ยวนี้ ข้าวอันอาหารตี้เฮากักตุนไว้ก็ร่อยหรอลงไป คำนวณว่าภัยพิบัติมันจะระยะสั้น แต่ว่ามันขยายเวลาระยะยาว ลำบาก อะหยังตี้กักตุนไว้ก็ร่อยหรอหมดลงไป ท่านตังหลายมีความปรารถนาจะหลบหลีกภัย จะไปอยู่ตี้ไหนก็ต๋ามแต่ จะเข้าป่าหาอาหารผลหมากรากไม้กิ๋นกา กาว่าจะย้ายไปอยู่ตี้อื่นก็บ่ขัดข้องเน่อ สมัครใจ๋ นะ ของตี้เหลือนี่ก็จะจัดสรรแบ่งปั๋นหื้อไป เมื่อเวลาข้าวป๋าอาหารมันหาได้ง่าย ใผจะปิ๊กมาอยู่กับเฮาแถม ตั๋วเฮาก็ต้อนฮับเน่อ นะ ยามสุขร่วมเสพ ยามทุกข์ร่วมต้าน ถ้าไปแล้วบ่อยากปิ๊กมา จะไปสร้างรากฐานตั้งรกรากตี้ไหนเป๋นก๋านถาวรก็เอาต๋ามสะดวก ขออำลา ขอหื้อต้านตังหลายเดินทางโดยสวัสดิภาพ หมู่ลูกน้องป้องป๋ายข้าทาสบริวารฟังแล้ว ก็ซาบซึ้งในน้ำใจ๋ของเจ้านาย เคารพในก๋านตัดสินใจ๋ของเจ้านาย เถิงแม้จะเทิดทูนเจ้านายเพียงใดบ่อยากจะไป แต่ความอยู่รอด เปื้อความอยู่รอด ก็จะต้องหอบหิ้วสัมภาระ ละหกละเหินเดินทางไปกั๋นหมด เหลือแต่ข้าทาสฮับใจ๊เพียงคนเดียวตี้ฮัก ฮักเจ้านายนี่ยิ่งกว่าชีวิตตั๋วเอง ข้าทาสคนนี้จื้อว่านายปุณณะ เนี่ย อยู่ฮ่วมกับต้านเศรษฐี เนี่ย มีสามคน ภรรยาต้านเศรษฐี นะ ลูกบ่าวแล้วก็ลูกใป๊ เมื่อความแห้งแล้งระบาดไปทุกหย่อมหญ้า พืชพันธุ์ธัญญาหารตังหลายก็ล้มต๋ายไป เศรษฐีก็สั่งหื้อเอาข้าวเปลือกตี้ขุดหลุมอยู่ในตุ่มเอามากิ๋นมาต้ม เมื่อข้าวเปลือกในหลุมหมด ก็หื้อไปตุ๊บเอาตี้ฝา เพราะว่าเกยได้เอาข้าวเปลือกมาสูนดิน เอาตาตี้ฝาผนัง ข้าวเปลือกในหลุมหมด ก็ไปกะเทาะไปตุ๊บเอา ก็เอามาแจ่น้ำ แจ่น้ำบ่ากองดินมันไหนแล้ว เหลือก็ข้าวเปลือกก็เอามาแบ่งกั๋นนะ ปอยังอัตภาพหื้อเป๋นไปได้ โอ้ ผ่อกอยวันเวลา ก็บ่มีวี่แววว่าฝนจะตกมา กลับแห้งแล้ง แห้งแล้งทุกหัวระแหง เมื่อวันแดดฮ้อน เมื่อคืนก็ฮ้อนอบอ้าว ฝ่ายภรรยาของท่านเศรษฐี เมื่อถูกความหิวครอบงำ ก็เอี่ยวไปเก็บเม็ดข้าวเปลือกข้าวสารตี้ตั๋วเองทำตกหล่นไว้ต๋ามตี้ต่างๆ รวบรวมไปได้ประมาณทนานนึ่ง เอาไปฝังไว้ปื๊นดิน ข้าวมื้อนี้เป๋นมื้อสุดท้าย เมื่อต้านเศรษฐีถามว่า นางผู้เจริญ ศรีภรรยาผู้เจริญ ตั๋วอ้ายตั๋วฉันนี่หิวเหลือเกิน ปอจะมีข้าวเหลืออยู่พ่องก่อ ผู้เป๋นศรีภรรยาก็ตอบว่า อ้าย ก็ยังปอมีข้าวสารทนานนึ่ง กำว่าทนานก็จะมอกลิตรนี่นะ ท่านผู้ฟังจะเทียบ ก็เหลือสักลิตรเนี่ยอ้าย ข้าเจ้าเอาไปฝังไว้ตี้ปื๊นดิน เศรษฐีก็บอกว่า อ้าว น้องก็ไปขุดมาเอามาหุงต้มลอ ภรรยาเศรษฐีก็ไปขุด ขุดเอาข้าวสารตี้เอาไปฝังไว้ 1 ทนาน 1 ลิตรนี่นะ เอามาหุงเป๋นข้าวสวย แล้วก็แบ่งออกเป๋นห้าส่วน แบ่งเป๋นห้าส่วน นะ ส่วนตี้นึ่งเอาวางไว้ตี้นาของต้านเศรษฐี แถมสี่ส่วนก็เป๋นของลูกบ่าว ลูกไป แล้วก็ของข้าทาสคนใจ๊ และของตั๋วเอง ทุกคนฮู้ว่าอันนี้เป๋นอาหารมื้อสุดท้าย จากนั้นก็จะต้องอดต๋าย ก็บ่เฮ่งฮีบในก๋านตี้จะลงมือกิ๋น ก้อยกิ๋นไปกำน้อยกำน้อย ก็กั๋วมันหมด กั๋วมันเสี้ยง กิ๋นไปก็เป๋นกำกึ๊ดไปล่ะ ศรัทธาญาติโยม ขณะนั้นพระปัจเจกพุทธเจ้าเปิ้นประทับอยู่ตี้เขาคันธมาศ เปิ้นก่ำลังออกจากนิโรธสมาบัติ ตั้งใจ๋จะออกบิณฑบาตโปรดสัตว์ เปิ้นก็ฮู้ด้วยญาณ ภัยพิบัติเกิดขึ้นทั่วชมพูทวีป จะหาคนมาใส่บาตรยากเหลือเกิน นะ ก็ถ้าจะหันก้ามีแต่ครอบครัวของเศรษฐีเนี่ย แต่ก็มีอาหารมื้อสุดท้าย นะ มีอาหารมื้อสุดท้าย ต้านปัจเจกพุทธเจ้าก็ตรวจดูหันว่าคนตึงห้าก่ำลังจะนั่งกิ๋นข้าว แล้วก็ถูกความหิวครอบงำ เข้าข่ายญาณเลย ตรวจชัดเจนแน่นอนว่าคนตึงห้าเนี่ยเป๋นผู้มีศรัทธา นะ มีก๋านได้ตาน ก็เลยมาบิณฑบาต นะ มาบิณฑบาตของต้านเศรษฐี บ้านเศรษฐีนี่ เรื่องราวจะเป๋นอย่างใดต่อไป โอ้ เป๋นตี้น่าเสียดาย เวลามันหมดไปเสียก่อน ต้านผู้ฟัง จัดม่วนเรื่องนี้ นะ ก่ำลังจะกิ๋นข้าวอะ ตุ๊เจ้ามาบิณฑบาต ซ้ำเป๋นอาหารมื้อสุดท้าย แลงก็แลงเหีย เนี่ยจะใดต่อไป ก้อยมาฟังกั๋น อาจจะเป๋นวันพูก จะขอเวลาต้านอาจ๋ารย์สาธิต ขอเวลาเปิ้นเหียสัก 1 ชั่วโมง ก็อินดูต้านเหมือนกั๋นนะ เปิ้นเหมาตึง 2 ชั่วโมงอะ คอแห้งเย้า เย้า เย้า แล้วก็อินดูเปิ้นเหมือนกั๋น วันพูกนี้ก็มาฟังกั๋นต่อเนาะ พูกวันก๋าน มาฟังกั๋นต่อ จะเป๋นอย่างใด ต้านเศรษฐีพร้อมกับครอบครัวกับคนใจ๊นี่จะตัดใจ๋ได้ก่อ จะตานก่อ แล้วก็บุญจะส่งยู้เปิ้นอย่างใด ก็ลองฟังกั๋นในวันพูกเนาะ ญาติโยมเนาะ พูกก้อยมาฟังกั๋นเนาะ เอาละ ญาติโยมตังหลาย บ่าเดี่ยวนี้เหลือเวลาแถม 2 นาที หื้อรายละเอียดเกี่ยวกับไปตานเตียนพ่องก็งงต้าน ตานวันใดกั๋นแน่ ก็แสดงว่าวันตี้อาตมาอู้โยมบ่ได้ฟัง แล้ววันตี้โยมตั้งใจ๋ฟัง อาตมาก็บ่ได้อู้ ฮะ ตั้งนี้ไปก็จะอู้ตึงวัน ต๊ายรายก๋าน แล้วก็วันพูกก็จะอู้ต้นรายก๋าน เพราะบางทีเปิ้นฟังแล้วก็ไปทำงานอย่างอื่น ไปตานเตียนสำเมิง วันตี้ 20 กรกฎา วันตี้ 20 กรกฎา ออกเดินทางเวลาใด ก็หื้อกะไปเถิงสำเมิงปู๊น 10 โมง อู้คนขับรถคนเดียว เพราะอาตมาจะเอาเก๋ณฑ์เวลาบ่ได้ แต่ละพื้นที่แตกต่างกั๋น ออกลี้แหมเวลา ออกเจียงฮายแหมเวลา ออกลำปางแหมเวลา คำนวณเองว่าเถิงสำเมิงบ่เกิน 10 โมง ถ้าเวียงป่าเป้าเปิ้นก็จะออก 6 โมง อย่างเงี้ย อย่างอาตมาเขานี่ก็ออกหมอก 7 โมง 8 โมง อย่างเงี้ย ลี้เปิ้นก็ออกสัก 5 โมง 6 โมง อย่างเงี้ย มันบ่เหมือนกั๋นโล ไปตี้วัดเดียว วัดสำเมิงใต้ วัดสำเมิงใต้ตี้เดียว เปิ้นจะไปรวมกั๋นหั้นเก้าวัด เจียมซองใส่ไปเก้าซอง เผื่อไว้ 11 ซอง ก็คือเฮาจะต้องชำระหนี้สงฆ์ แล้วก็ทำบุญกับสถานตี้ เพราะว่าเฮาไปใจ๊สถานตี้เปิ้น เตียนก็จะมีเก้าเล่ม แต่ว่าต้นนั้นมี 11 ต้น เฮาก็เกียมไป 11 ซอง ไปเถิงก็ทำบุญเลย ปักต้น ปักต้น ปักต้นไป รอเวลา ห่อข้าวไปคนเดียว ฉันเพลแล้วเถิงตาน อันนี้ฮับทราบต๋ามนี้ ส่วนกาญจนบุรีบ่อู้เตื้อ มันสูนกั๋น มันสูนกั๋น คนเฒ่างง เนาะ เอาละเนาะ อาตมาลาไว้ก่อน เดี๋ยวจะล้ำเวลาท่านพระครู วันนี้วันจันทร์ ลาศรัทธาไป อายุ วัณโณ สุขัง พลัง